What's up? Τι κάνεις? What's up? Τι κάνεις? Let's go. Πάμε. Let's go. Πάμε. Of course. Φυσικά. Of course. Φυσικά. Don't worry. Μην ανησυχείς. Don't worry. Μην ανησυχείς. Good luck. Καλή τύχη. Good luck. Καλή τύχη. Take care. Πρόσεχε. Take care. Πρόσεχε. You too. Και εσύ. You too. Και εσύ. All right. Εντάξει. All right. Εντάξει. Hold on. Περίμενε. Hold on. Περίμενε. Take it easy. Ηρέμησε. Take it easy. Ηρέμησε. I agree. Συμφωνώ. I agree. Συμφωνώ. Good job. Μπράβο. Good job. Μπράβο. Sounds good. Ακούγεται καλό. Sounds good. Ακούγεται καλό. That's fine. Εντάξει. That's fine. Εντάξει. Have fun. Διασκέδασε. Have fun. Διασκέδασε. Come on. Έλα τώρα. Come on. Έλα τώρα. Right away. Αμέσως. Right away. Αμέσως. Go ahead. Προχώρα. Go ahead. Προχώρα. Check it out. Κοίτα. Check it out. Κοίτα. Keep going. Συνέχισε. Keep going. Συνέχισε. Almost there. Σχεδόν εκεί. Almost there. Σχεδόν εκεί. Keep quiet. Σιωπά. Keep quiet. Σιωπά. Calm down. Ηρέμησε. Calm down. Ηρέμησε. Don't rush. Μην βιάζεσαι. Don't rush. Μην βιάζεσαι. Be careful. Πρόσεχε. Be careful. Πρόσεχε. That's true. Είναι αλήθεια. That's true. Είναι αλήθεια. That works. Λειτουργεί. That works.
Λειτουργεί. That's cool. Είναι cool. That's cool. Είναι cool. Sounds fun. Φαίνεται διασκεδαστικό. Sounds fun. Φαίνεται διασκεδαστικό. Sounds right. Ακούγεται σωστό. Sounds right. Ακούγεται σωστό. Not really. Όχι ακριβώς. Not really. Όχι ακριβώς. Not sure. Δεν είμαι σίγουρη. Not sure. Δεν είμαι σίγουρη. I guess. Υποθέτω. I guess. Υποθέτω. I hope so. Ελπίζω. I hope so. Ελπίζω. Believe me. Πίστεψε με. Believe me. Πίστεψε με. You bet. Σίγουρα. You bet. Σίγουρα. See you. Τα λέμε. See you. Τα λέμε. Speak up. Μίλα πιο δυνατά. Speak up. Μίλα πιο δυνατά. Watch out. Προσοχή. Watch out. Προσοχή. Try again. Προσπάθησε ξανά. Try again. Προσπάθησε ξανά. Think twice. Σκέψου το 2 φορές. Think twice. Σκέψου το 2 φορές. What else? Τι άλλο. What else? Τι άλλο. How come? Γιατί. How come? Γιατί. Why not? Γιατί όχι. Why not? Γιατί όχι. Too bad. Κρίμα. Too bad. Κρίμα. All set. Όλα έτοιμα. All set. Όλα έτοιμα. That's enough. Αρκετά. That's enough. Αρκετά. Very nice. Πολύ ωραίο. Very nice. Πολύ ωραίο. Thank you. Ευχαριστώ. Thank you. Ευχαριστώ. You're welcome. Παρακαλώ. You're welcome. Παρακαλώ.